ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަނީ އެކަލާނގެ މި އުއްމަތަށްޓަކާ ކާކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. 33 ވަނަ ގައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ މިދަންފަޅީގެ އިއްޒަތްތެރި ޝަރަފުވެރި މެހެމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަކީ ދަރުމަވަންތަ ސްކޫލްގެ ދަރިވަރެއް. އަޅުގަނޑުމެންގެ ސްކޫލް ހުންނަނީ ފަތްލިޔާގޭ ގޯތިތެރޭގަ، ހަކުރާގެޔާ އެއް މަގެއްގަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާގެ ދޮރުމަތީގެ ކަހަލަ ގޮތަކަށް މެދުޒިޔާރަތް މަގުގަ. އާދެ، މިހެންކަމުން އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ބޭރުން ލިބޭ ފިލާވަޅުތަކެއް ގޮތުގަ މުޒާހަރާތައް ވަނީ ހިމެނިފަ. އާދެ، ނަމަވެސް، ދިވެހި ތާރީހުން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ މުޒާހަރާ ހިނގީ އަޅުގަނޑުގެ ސްކޫލްގެ ދޮރުމަތީގައެއް ނޫން. އަމުދުން މި ދެންނެވި މުޒާހަރާ ހިނގީ ހިކިފަސް ތަނެއްގައެއް ވެސް ނޫން. އާދެ، އެ މުޒާހަރާއަކީ ދޫނިދޫގަ ހުންނެވި އިނގިރޭސި ސަފީރު ސަރ އާތަންތަން ޑޭވީއާ ދެކޮޅަށް ދިވެހި ކަނބަލުން އޮޑިދޯނި ފަހަރުގަ ނިކުމެ ކުރި މުޒާހަރާ. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ކަނބަލުންނަކީ ވަރަށް ވެސް ވަރުގަދަ ބައެއް. އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ އެތަކެއް ހިދުމަތްތަކެއް ކޮށްދެއްވަމުންދާ ބައެއް. މިއަދު އަޅުގަނޑު އިންސާފު ކޮށްލުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ކަނބަލުން ގައުމީ ތަރައްގީގަ ލާމަސީލު ބައެއް. އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނުގެ ގިޔާދަތުގެ ދަށުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ފުރަތަމަ ވައިގެ ބަނދަރު ހެދިގެން އައިއިރު، ފިރިހެނުން މަސައްކަތްތައް ކުރަމުން ދިޔައިރު، އެ މަސައްކަތްތަކުގަ އަތްގާތްކޮށްލަދީ، ފިރިހެނުން ބޭނުންވާނެ ކަންތައްތައް ކޮށްދީ، ގަޑިން ގަޑިއަށް ކެއުން ތައްޔާރުކޮށްގެން ގެންގޮސް ތިބި ބަޔަކީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ދިވެހި ކަނބަލުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ތަރައްގީގެ ކުލަވަރު ފެންނަން ފެށި ދުވަސްވަރު، ރަށްރަށުގަ ނަރުދަމާ ލެވި، ރަށްރަށުގަ ފެނުގެ ނިޒާމްތައް ގާއިމްވެގެން ގޮސް، ސްކޫލްތައް ބިނާވެގެން އައި ދުވަސްވަރު، މިކަންކަމުގަ ވެސް އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ގޮސްފަ ވަނީ ހަމަ ދިވެހި ކަނބަލުންގެ ފަރާތުން. އާދެ، ދަންނަވަންތޯ، އެ ދުވަސްވަރު ޖޫސް ގިރާގެން ގޮސް، ކެއްކުންތައް ކައްކާގެން ގޮސް، ތައްޔާރުކޮށްގެން ގޮސް، އަޅުގަނޑުމެން ފިރިހެނުންނަށް އަރުވާ އެރުވުމަކީ، މީ ދިވެހި ކަނބަލުން އަޅުގަނޑުމެން ގައުމީ ހިދުމަތުގަ ލާމަސީލު ބައެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދާ ކަމަކީ، މިފަދަ ހިދުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ކޮށްދެއްވާފަ ވުމީ، އަޅުގަނޑުމެން ދިވެހި ކަނބަލުން ލާމަސީލު ބައެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެންގެ ތަރައްގީގެ މަޝްރޫޢުތަކުގަ މިއަދުވެސް ދިވެހި ކަނބަލުން މިދަނީ އަޅުގަނޑުމެންނަށް ނަމޫނާ ދައްކަމުން، އަޅުގަނޑުމެންނަށް މިއަދުވެސް މިދަނީ ގިނަގުނަ ހިދުމަތްތަކެއް ކޮށްދެމުން. އާދެ، މަސްވެރިން މަސް ބާނައިގެން އައިސް، މަހުން ލެފީމާ، މަސް ކައްކާ، ހިއްކާ، އެ ލޮނުއަޅާ، ގޯނި ގޯންޏަށް އަޅާ، ތުން ބަންދުކޮށް، މާލެ ފޮނުވާނެ އިންތިޒާމް ހަމަޖައްސާ، މަހުން ނަފާ ލިބޭނެ އިންތިޒާމް ވެސް މި ހަމަޖައްސާދެނީ ހަމަ ދިވެހި ކަނބަލުން. އާދެ، އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މަސް ލާރިއަށް ހަދަނީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ދިވެހި ކަނބަލުން. އާދެ، ރުކުން ރާ ބާލައިގެން ގެނާމަ، ރާ ކައްކާ، އޭގައިން ނަފާ ލިބޭނެ އިންތިޒާމް ވެސް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ އޭގައިން އަޅުގަނޑުމެންނަށް އިތުރު ކުރިއެރުންތައް ހޯދޭނެ އިންތިޒާމް ވެސް ހަމަ މި ޖައްސާދެނީ ހަމަ ދިވެހި ކަނބަލުން. މިއަދު އަޅުގަނޑުމެން ފަތުރުވެރިކަމަށް ބަރޯސާވެގެން ތިބި ކަމުގަ ވިޔަސް، ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް ފަތުރުވެރިކަމުގަ ވެސް މި ދަރަޖައަށް އާދެވުނީ އަޅުގަނޑުމެން މަސްވެރިކަމުން ހޯދި ނަފާއިން، އަޅުގަނޑުމެންގެ ދާއިރާތަކުން ހޯދި ކުރިއެރުމުން. އާދެ، އެހެންކަމުން އެ ދާއިރާތަކުގަ އެ ދުވަސްވަރު އެންމެ ބޮޑަށް ޝާމިލުވެގެން އުޅުނު އެއްބަޔަކީ ހަމަ ދިވެހި ކަނބަލުން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ކަނބަލުންނަކީ ތާރީހު އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ އެކި ޞަފްޙާތަކަށް ބަލާލި ކަމުގަ ވިޔަސް، ނުވަތަ އަޅުގަނޑުމެންގެ ގައުމަށް ޒިޔާރަތްކުރި ތަފާތު ސައްޔާހުންގެ ތަފާތު ލިޔެކިޔުންތަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑު އެބަ އެނގެންދޭ ދިވެހި ކަނބަލުންނަކީ އަޅުގަނޑުމެންގެ ގައުމީ ތަރައްގީގަ ލާމަސީލު ބައެއްކަން. އާދެ، އަދުގެ ވަޒީފާގެ މައިދާނަށް ބަލާލި ކަމުގަ ވިޔަސް، އާދެ، ޓީޗަރުންނަށް ބަލާލި ކަމުގަ ވިޔަސް، ތިކުދިންނަށް ވެސް އެނގިވަޑައިގަންނަ ފަދައިން، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޓީޗަރުންނަށް ވެސް ފިރިހެނުންނަށްވުރެ ގިނައިން މިތިބެނީ ހަމަ ދިވެހި ކަނބަލުން. މީގެ އިތުރުން ނަރުސްކަން ފަދަ ދާއިރާތަކަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ގިނައިން މި ފެނިގެންދަނީ ހަމަ ދިވެހި ކަނބަލުން. އާދެ، މިހެންކަމުން އަޅުގަނޑު އެބަ އެނގެންދޭ، މިއަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ތަރައްގީ ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށް ދާއިރު، މިއަދުވެސް އަޅުގަނޑުމެން ތެރޭގަ މީހުން ބިނާކުރުން ފަދަ ކަންތައްތައް ކުރިއަށް ދާއިރު، މިކަމުގަ ވެސް އެންމެ އިސް ސަފެއްގަ ތިބީ ހަމަ ދިވެހި ކަނބަލުންކަން. ދިވެހި ކަނބަލުން މިދަނީ އަޅުގަނޑުމެންނަށްޓަކާ އެތަކެއް ކަންތައްތަކެއް މިއަދުވެސް ކޮށްދެއްވަމުންކަން. އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީއަށްޓަކާ އެތަކެއް ގުރުބާނީތަކެއް ވެވަޑައިގަންނަވަމުންކަން. އާދެ، ބައިނަލްއަގްވާމީ މައިދާނަށް ބަލާލި ކަމުގަ ވިޔަސް، ޑިޕްލޮމެޓުންގެ ގޮތުގަ ނުވަތަ ގައުމު ގައުމަށް ކަނޑައަޅާފަ ހުންނަ ސަފީރުންގެ ގޮތުގަ ޖަމީލާ މިސް ފަދަ ބޭބޭކަނބަލުން މިއަދު އެދަނީ ޖަރުމަން ވިލާތުގަ އަޅުގަނޑުމެންގެ ގައުމު ތަމްސީލު ކުރަމުން. ޑޮކްޓަރ ހާލާ ހަމީދު ފަދަ ކަނބަލުން އެދަނީ ޖެނީވާގަ އަޅުގަނޑުމެންގެ ގައުމު ތަމްސީލު ކުރަމުން. އަޅުގަނޑުމެންގެ ގައުމުގެ ރީތި ނަމާ ޝަރަފާ އިއްޒަތާ އަޅުގަނޑުމެންގެ ގައުމަށް ލިބިފައިވާ ޒަމާނުއްސުރެ ލިބިފައިވާ ރީތި ނަން ދެމެހެއްޓުމަށްޓަކާ ގިނަގުނަ ގުރުބާނީތަކެއް ވެވަޑައިގަންނަވަމުން. މިހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ކަނބަލުންނަކީ ގައުމީ ތަރައްގީގަ ލާމަސީލު ބައެކޭ. އާދެ، އަޅުގަނޑުމެންގެ ހުރިހާ ކުދިންގެ ވެސް ދެވަނަ މަންމައެއްގެ ގޮތުގަ ތައުލީމީ ވުޒާރާގެ ބުރަ މަސްއޫލިއްޔަތު އަދި މުހިއްމު ކަންކަން ކޮނޑުގަ އަޅުއްވައިގެން މިއަދު ޑޮކްޓަރ އައިޝަތު ޝިހާމް ކުރަމުން ގެންދާ މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެން މި ރޮނގުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަންކަން. ޒުވާނުންގެ ވަޒީރެއްގެ ގޮތުގަ އަދި ކުޅިވަރާ ބެހޭ ވަޒީރެއްގެ ގޮތުގަ އިރުތިޝާމް އާދަމް ފަދަ ބޭބޭކަނބަލުން ކުރަމުން ގެންދާ މަސައްކަތްތަކަކީ މިއަދު އަޅުގަނޑުމެން ދިވެހި ކަނބަލުން އަޅުގަނޑުމެންނަށް ކޮށްދެމުންދާ ހިދުމަތްތައް ފާހަގަކުރަމުން ދާއިރު ކޮންމެވެސް ދައްކާލަން ޖެހޭނެ ފަދަ ވާހަކަތަކެއް. މީގެ އިތުރުން އަޅުގަނޑުމެން ތެރޭގަ ގާނޫނީ ދާއިރާ ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނިގެން ދޭ މިއަދު ވަކީލުންގެ ގޮތުގަ، ގާނޫނު ހަދާ މަޖިލީހުގަ، ފަނޑިޔާރުންގެ ގޮތުގަ ވެސް އަންހެން ބޭކަނބަލުން ޝާމިލްވެގެން ތިބޭ ތަން. އާދެ، މި ހުރިހާ ކަމަކަށްވުރެސް އެންމެ މުހިއްމު ކަން ދަރިން ތަރުބިޔަތުކުރުން. މަންމަގެ ރޯލު. ވަޒީފާއަށް ދަމުން ދަރިންނަށް ވަގުތު ހުސްކުރަމުން، ދަރިންނަށް މި ބޭނުންވާ ކަންތައްތައް ފުއްދާދެމުން، އެ އަދާކުރާ މުހިއްމު ޒިންމާތަކަކީ މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީގަ އަދާކޮށްދޭ އެންމެ މުހިއްމު ކަންކަން. މިއަދު އަޅުގަނޑުމެން ގައުމުގެ ތަރައްގީގަ ލާމަސީލު ބައެއްކަން އަޅުގަނޑުމެން އަންހެނުން މިދަންނަވާ ސަބަބަކީ އެއީ. އަޅުގަނޑުމެންޓަކާ ކޮށްދެއްވާ ހިދުމަތްތަކާ އަޅުގަނޑުމެންޓަކާ ވެވަޑައިގަންނަވާ ގުރުބާނީތައް. އާދެ، ދިވެހި ކަނބަލުން ގައުމީ ތަރައްގީއަށް ކޮށްދެއްވި ހިދުމަތްތައް ނުވަތަ ލާމަސީލު ބައެއްކަމަށް އަޅުގަނޑު ދަންނަވަމުން ދާއިރު، އަޅުގަނޑުމެންގެ މި ޖީލުގެ މަހާ ރެހެންދި، އަޅުގަނޑުމެންގެ ލޮބުވެތި ފަސްޓް ލޭޑީ މެޑަމް ފާތުން އަޅުގަނޑުމެންޓަކާ ކޮށްދެމުންދާ ހިދުމަތްތަކީ ހަމަ ގައިމުވެސް ފާހަގަކޮށްލަން ޖެހޭނެ ކަންކަން. އަޅުގަނޑުމެންޓަކާ އެތަކެއް ގުރުބާނީތަކެއް ވެވަޑައިގަންނަމުން އެކަމަނާ ދަނީ. އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ބަދަހިކުރުމަށްޓަކާ އެތަކެއް ހިދުމަތްތަކެއް މިއަދު އަޅުގަނޑުމެންނަށް އެދަނީ ކޮށްދެއްވަމުން. އެހެންކަމުން މިއީ އަޅުގަނޑުމެން މިކަމުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަންކަން. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާ ކުރައްވަމުން ގެންދާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އާދެ، އަޅުގަނޑުމެން ދިވެހި ތާރީހަށް ބަލާލި ކަމުގަ ވިޔަސް، އަދުގެ މުޖްތަމަޢަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ފެނިގެން އެބަދޭ ދިވެހި ކަނބަލުންނަކީ ގައުމީ ތަރައްގީގަ ލާމަސީލު ބައެއްކަން. އަޅުގަނޑުމެންޓަކާ އެތަކެއް ހިދުމަތްތަކެއް ކޮށްދެއްވަމުންދާ، އަޅުގަނޑުމެންޓަކާ އެތަކެއް ގުރުބާނީތަކެއް ވެވަޑައިގަންނަވަމުންދާ ބައެއްކަން. އެހެންކަމުން އަޅުގަނޑު ނިންމާލަން ދަންނަވާލަން އޮތީ، ރޫހު އާވާތީ ގައުމީ، ޖޯޝުގާ ދާނީ ވަތަނީ، ހޯދުމަށް ނަސްރޭ ދެނީ، އިސްނަގާ އަންހެންދަރިން، ވިސްނިގެން ކަންތައް ކުރަން، ގަސްތުގާ ކުރިޔަށް ދަނީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.